ఈ విధంగా వాష్ చేసుకొని మనం ఇలా సపరేట్ గిన్నెలోకి వేసేసుకుందాం, బౌల్లోకి. ఇలా వాష్ చేసి పెట్టుకున్నాం కదా మనం ఈ గోంగూరని మళ్ళీ ఈ బౌల్లో వేసేసుకొని వాష్ చేసుకున్న తర్వాత మనం దీన్ని ఈ ఆకుకూరని మనం ఉడికించుకుందాము. కొద్దిగా వాటర్ వేసేసుకున్నాం అన్నమాట. కొద్దిగా వాటర్ వేసుకున్నాం కదా, మిర్చి వేసుకుందాం. మనకి ఎన్ని కావాలో అన్ని మిర్చి. హాఫ్ ఉల్లిపాయ ముక్కలు, కొద్దిగా చింతపండు వేసుకొని మనం బాయిల్ చేసుకుందాం. ఒక 5 minutes మనం బాయిల్ చేసుకుందాం. ఈ విధంగా మనకు బాయిల్ అవుతుంది అన్నమాట ఆకుకూర మొత్తం. ఈ విధంగా మనకు బాయిల్ అయిపోయింది ఆకుకూర. ఒక 2 minutes మనం కుక్ చేసుకుందాం. టోటల్గా మనకు ఆకుకూర మొత్తం ఉడికిపోతుంది, గోంగూర ఆకు మొత్తం. ఇలా పొంగు వచ్చేస్తుంది కదా, ఆఫ్ చేసేసుకుందాం. స్టవ్ ఆఫ్ చేసుకున్న తర్వాత ఈ వాటర్ మొత్తం సపరేట్ చేసేసుకుందాం. కొద్దిగా చల్లగినాక వాటర్ మొత్తం సపరేట్ చేసుకొని మిక్సీ జార్లోకి వేసుకొని మిక్సీ పెట్టుకోవాలి. ఇలా మూత పెట్టేసి మనం వాటర్ని సపరేట్ చేసుకుందాం. ఈ విధంగా వాటర్ మొత్తం మనం తీసేసుకుందాం. మొత్తం వాటర్ అన్నీ తీసేస్తున్నాం కదా, ఈ మిశ్రమాన్ని మొత్తం మనం ఈ గోంగూరని మొత్తం మిక్సీ జార్లోకి వేసుకుందాం. టోటల్ మొత్తం మిక్సీ జార్లో వేద్దాం. ఇలా మిక్సీ జార్లోకి వేసుకున్న తర్వాత మనం ఇక్కడ వెల్లుల్లి, సాల్ట్ యాడ్ చేసుకుందాం. టేస్ట్కి తగినంత సాల్ట్ యాడ్ చేసుకుందాం. ఇక్కడ మిక్సీ పట్టేసుకుందాం. క్లోజ్ చేసేసుకుందాం, మిక్సీ పట్టేద్దాం. మిక్సీ పట్టేసుకున్నాం కదా, ఈ విధంగా మనకు పేస్ట్ అయిపోయింది అనమాట. గోంగూర పచ్చడి రెడీ అయిపోయింది. మనకు టేస్ట్ చెక్ చేసుకోవాలి ఇక్కడ సాల్ట్ సరిపోయిందా లేదా అనేది. నెక్స్ట్ వచ్చేసి మనం ఇక్కడ పోపు పెట్టేసుకుందాం. చట్నీని స్టవ్ ఆన్ చేసుకుందాం. ఇక్కడ కడాయి పెట్టేసుకుందాం. ఇక్కడ ఆయిల్ని పోపుకి ఆయిల్ వేసుకుందాం. 2 స్పూన్స్ వచ్చేసి ఇక్కడ ఆయిల్ని వేసుకుందాం ఇక్కడ పోపుకి. నెక్స్ట్ వచ్చేసి ఆవాలు, జీలకర్ర, ఉద్దిపప్పు, నెక్స్ట్ వచ్చేసి ఎండుమిర్చి,
మిక్స్ చేసుకుందాం. నెక్స్ట్ వచ్చేసి కరివేపాకు, నెక్స్ట్ వెల్లుల్లి. చాలా మంచి స్మెల్ వస్తుందన్నమాట ఈ పోపు వేగేటప్పుడు. కొద్దిగా బాగా ఫ్రై చేసుకున్నాక గోల్డెన్ కలర్ వచ్చినాక మనం ఇక్కడ చేసి పెట్టుకున్నాం కదా గోంగూర పచ్చడిని యాడ్ చేసుకుందాం. చాలా అంటే చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. చాలా టేస్టీగా ఉంది, చాలా ఈజీగా కూడా అయిపోతుంది మనకి గోంగూర పచ్చడి. స్టవ్ ఆఫ్ చేసుకుందాం. ఈ గోంగూర పచ్చడిని మనం యాడ్ చేసుకుందాం. ఎంతో టేస్టీగా ఉండే గోంగూర పచ్చడి రెడీ అయిపోయింది. మనం సర్వ్ చేసుకుందాం. సర్వింగ్ బౌల్లో రెడీ అయిపోయింది మనకు గోంగూర పచ్చడి. చాలా అంటే చాలా టేస్టీగా అండ్ ఈజీగా అయిపోతుంది ఈ గోంగూర పచ్చడి. తప్పకుండా ట్రై చేయండి. ఈ విధంగా మనకు గోంగూర పచ్చడి రెడీ అయిపోయింది. తప్పకుండా మీరు ట్రై చేయండి.